ఏంటో ఈ గోవా గోల. ఎందుకే నేనెవరిని బయటోళ్ళకు పంపించేది లేదు. నేను బాగా విచారించానన్నా. ఏదో లోకల్ డ్రగ్ గ్రూప్ అంట. నెమ్మదిగా ఈవిటీజింగ్లా మొదలై పెద్ద గొడవైందంట. మంగళూరుకు ఫోన్ చేసి ఎంపీని పట్టుకో. సిఓఓ రాజశేఖర్తో వెంటనే మాట్లాడు. గోవా ఇన్స్పెక్టర్ ఎవరో కనుక్కో. మన పేరు బయటకు రాకూడదు, రహస్యంగా ఉండాలి. సరే అన్నా. నాన్న, వెంకీ చెప్పిన దాన్ని బట్టి చూస్తే మోటివేషన్ ఏది లేకుండా జరిగిందనిపిస్తోంది. కొంచెం ఎమరపాటున ఉంటే నా కూతురు నాకు దక్కేది కాదు. టైం బాగలేకపోతే శత్రువు మన ఇంట్లోనే దాక్కుంటాడంట. మీటింగ్ సగంలో వదిలేసి వచ్చారు. భయపడ్డానికి ఏం లేదు వీరా. ఏం జరగలేదనుకుని బయలుదేరండి. అయ్యన్న చెప్తున్న దానికి నేను ఒప్పుకోను. ఏ అక్కడ అటాక్ చేసిన గ్రూపు ఏ చలం కొడుకు డ్రగ్స్ సప్లై చేసే గ్రూపు. వాడు గోవా వెళ్తే అతనితోనే ఉంటాడు. అందుకని ఇది ప్లాన్ చేస్తుంటారని ఎందుకు అనుకోకూడదు? ఏంటి మోటివేషన్? లే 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 ఇన్నేళ్ళు లేనిది ఇప్పుడేంటి ప్లాన్? ఏ చలం కొడుకులో వచ్చేసి అమ్మనే నీ తమ్ముడు ఎత్తుకొచ్చాడు. ఈ మోటివ్ చాలదా? తగ్గు నాకు తెలియదు. ఇప్పుడు చెప్పొచ్చు కదా ఇదే మోటివ్ అని. ఇప్పుడు చెప్తే ఆ గ్రూప్ ఆశపడ్డది ఏది మనకొద్దని వీణని తరిమేస్తారు. అది మ్యాటర్. ఏంటి ఆర్గ్యుమెంట్? ఏం లేదు నాన్న, లాజిక్ లేకుండా మాట్లాడుతూ అంటున్నా. నేను లాజిక్ లేకుండా మాట్లాడడం లేదు. పగ తీసుకోవడానికి కొత్తగా కారణాలు కనిపెట్టాలా ఏంటి? పాత కారణాలే చాలు. షిప్ ఎలా ఉంది? సూపర్. మొదటిసారిగా కొన్న బెంజ్ కార్. దీన్ని కొన్న తర్వాతే ఫస్ట్ టైం షిప్ని లీజుకు తీసుకున్నాను. అయినా నువ్వు కూడా భయపడ్డావుగా. పెద్ద మ్యాటరు, ఇందులోకి దిగుదామా వద్దా అని. చూసావుగా, షిప్పింగ్ బిజినెస్ లో 12 కోట్ల లాభం చూపించారే. లీజుకు తీసుకుందామన్నా. అడిగింది నిన్ను కాదు, అతన్ని. వీడికేం తెలుసు నా షిప్ గురించి? చిన్న పిల్లాడు. వెన్నుపోట. ఈ షిప్ ఓనర్ ఇప్పుడు ఎక్కడున్నారన్నారు? ఫిలిప్పీన్సే కదా వెళ్ళారు? అవును సార్. మన లండన్ ఆఫీస్కి ఫోన్ చేసి మాట్లాడు. మనం ఎస్ సార్. ఏమిటి వీరు అప్పటి నుంచి తీస్తూనే ఉన్నావు? అలా చూడు, గతేడాది 104 కోట్లు టర్న్ ఓవర్ చేసిన షిప్ సార్. చాలా లక్కీ షిప్. ఏమంటారు? ఎవరా వాడు? లోపల ఎవరు లేరే. డ్రైవరు లేడు. లారీ దానికదే స్లోపులో వచ్చినట్టుంది. అయ్యో నాన్న. అయ్యో అయ్యో అన్నా, మీకేం కాలేదుగా? బండి గేరు దానికదే రిలీజ్ అయినట్టుంది. అయ్యన్నా, ఏ చలం కంపెనీకి హార్బర్ లో లారీ కాంట్రాక్ట్ ఉంది. ఏ కొత్తగా నువ్వేది కెలకొద్దు. ఏంటి కెలకొద్దు? అలా చూడు, మన వాళ్ళిద్దరు పోయారు. అయ్యో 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 జీవా, ఏమిట్రా ఇది? అయ్యో, ఎంత మంది జరిగిపోయింది. ఎస్ బాడీస్ హీరో ఉన్నాయి. ఏ రామ్, ఏడు పాపు ఆపు, నేను మళ్ళీ చేస్తాను సార్. ఏ బర్మా, శవాన్ని దాటకూడదు, తిరిగిరా. సింహాచలం ఇక్కడికి వచ్చేంత వరకు నేను ఇక్కడి నుంచి కదలను. ఎన్నో రోజుల తర్వాత ఒక క్లారిఫికేషన్ కోసం వచ్చాను. రెడీగా ఉంది సార్. నాకు ఇంకో అపాయింట్మెంట్ ఉంది. ఢిల్లీ వెళ్తున్నాను నేను. ఏంటి మీ ముందు ఏదో సినిమా చూపిస్తున్నాడు? బజార్లో వదిలితే మంచి బేరం ఆడతాడు. రేయ్, పెట్రోలు కిరోసిన్ మాట్లాడుకుంటున్నప్పుడు నువ్వేంట్రా అగ్గిపుల్ల గీస్తున్నావు? ఓ, అంటే ఈయన పెట్రోల్ అయితే ఆయన కిరోసినా? ఆయన పెట్రోల్ అయితే నేను వైట్ పెట్రోల్ని. సింహాచలం, నువ్వు నా శత్రువైనా నీ ఎదుగుదలకు నేను సంతోషిస్తున్నాను. 17 ఏళ్లైంది మనం విడిపోయి. ముఖాముఖి తలపడమే నాకు నచ్చుతుంది. ఏం జరుగుతుందో తెలియని హై లెవెల్లో ఉన్నాను నేను. నా స్టాఫ్ను అడిగాను. ఆ లారీని అమ్మేసి 3 నెలలైంది. లారీని అమ్మేసినట్టు చూపించి దాంతో ఒక మనిషిని లేపేస్తానంటే నేను అప్పుడే ఒప్పుకోలేదు. నువ్వింత ఎదిగి ఎక్స్ఎంపీ అయ్యి కూడా దేనికైనా కారణం ఉండాలి. నాకు కారణమే లేదే. లారీలు అబద్ధాలు చెప్పడం అంటే ఇదే.
నేను చిన్నపిల్లాడిగా ఉన్నప్పుడు ఈయనే మిమ్మల్ని కాల్చాడు. నాకు ఫేస్ కూడా బాగా గుర్తుంది. హిందీ సినిమాల విలన్లా ఉంటాడు. అవన్నీ గుర్తు చేసి నాన్నగారి కోపాన్ని పెంచద్దు బర్మా. నాకేంటి, ఆయన కారణమే లేదని చెప్తాడు. అది మీరు నమ్మేస్తారా? ఆ రోజు నిన్ను లేపేయడానికి మనిషిని పంపి పర్మిషన్ అడిగారు నాన్న ఒప్పుకోలేదు. ఒకవేళ ఈయన్ని లేపేయడానికి అటెంప్ట్ అయి ఉంటే ఏం చేయగలం? నేను వీధిలో ఒంటరిగానే పడుకుంటాను. అది లోకాన్ని మర్చిపోయి నిద్రపోతూ ఉంటాను. నన్ను లేపేయడానికి ఇంత కాస్ట్లీ అటెంప్టా? చూడండి, మీకు కలిసి వచ్చిన బెంచ్ కూడా పాడైపోయింది. ఒకవేళ ఇది మన వెంకీ మ్యాటర్ అయి ఉంటుందా? ఆయన కొడుకు మీ తమ్ముడు వీణన్ని లవ్ చేసి బర్మా అయితే నువ్వు కూడా ఏవో అంత కలహాలు ఉన్నట్టున్నాయి మీలో. అవునండి, మేము ఇండియా వాళ్ళం. అంత కలహాలు ఉంటూనే ఉంటాయి. కానీ మీరు పాకిస్తాన్ ఇలా లారీలు పంపించి బార్డర్ క్రాస్ చేయకండి. 5 పైసలకు కొరగాని వాడిని తెచ్చిపెట్టుకుని ఎగురుతున్నారా? 5 పైసలకు కాదు, 5,000కి పనికిరాని కుర్రాండి. ఆయన చెప్పింది కరెక్టేనా? ఆయన మాట్లాడండి, మీరు మాట్లాడండి. మధ్యలో వీడేంటి తుడుతున్నాడు? ఒకవేళ మాట్లాడాలంటే సింహం పిల్లలంటే ఇద్దరిని కన్నారుగా, వాళ్ళు మాట్లాడాలి. అయినా గ్యాప్ లో దూరు గోలేస్తున్నావే. తుల్లడమే అయినా మన పని. మన విశ్వాసాన్ని తుళ్ళుతూనే చూపించాలి. ఇప్పుడు నేను తుళ్ళట్లేదు, అందుకని విశ్వాసం లేదంటావా? అయినా సరే గారు. సింహాచలం, నీ ఫ్లైట్కి టైం అయింది, నువ్వు బయలుదేరు. కానీ నువ్వు చేసిన దానికి మూల్యం చెల్లించాల్సిందే. అయితే నువ్వు ఇంకా కన్విన్స్ కాలేదు, నన్ను నమ్మలేదు. సింహాచలం, నిన్నెందుకు నేను నమ్మాలి? నువ్వు ఇలాంటివి చేసేవాడివేగా. అవునయ్యా, నేనే లారీ ఎక్కించాను. ఇప్పుడేమంటారు? మిమ్మల్ని క్లోజ్ చేయాలని ప్రయత్నించాను, మిస్ అయ్యింది. అందుకని ఊరికే ఉండను, మళ్ళీ ట్రై చేస్తాను. నువ్వు ఉండవయ్యా. నిజాన్ని ఒప్పుకున్నావుగా, నాకు అది చాలు. ఇక మీదట నువ్వు ప్రశాంతంగా నిద్రపోలేవు. ఏయ్, ఏం చేస్తావు నువ్వు నన్ను? ఎవరితో ఏం మాట్లాడుతున్నావు? ఆ లారీ నమ్మేసి 3 నెలలైందని చెప్తున్నాను, బుద్ధి లేదా నీకు? సార్ కొంచెం నిదానంగా మాట్లాడండి సార్. సార్ నేను చెప్పేది వినండి సార్. సార్ సార్ ప్లీజ్ సార్. సార్ నన్ను రెచ్చగొడితే ఏం చేస్తానో నాకే తెలీదు, గుర్తుంచుకోండి. ఐ విల్ షూట్ యు. నువ్వు షూట్ చేసేది వంకాయ. కాచుకుంది కాల సర్పం, అణిగి ఉంది అదను కోసం, సడి విన్నా